네, 방금 소개해드린 청량리 오남매입니다. 네, 저희는 이곳 노름서전에서 아이들 같이 키우고 자생님들과 같이 잘 살고 있는 또 살려고 노력하는 삼촌들이에요. 오늘 그 준비한 노래는 푸른 숲이라는 곡인데 형님 학생인 세우리가 지은 노래예요. 아마 모르시는 분들도 있을 것 같은데 이 노래를 고른 이유는 우리가 함께 한 몸을 이루어서 새로운 삶을 힘차게 살아나가자라는 좋은 의미가 있어서 한번 골라봤고요. 같이 노래를 함께 즐겨주시면 되겠습니다. 같이 즐겨주실 수 있죠? 네, 좋습니다.